이거 보고 재채기 나오면 이미 환절기 알러지입니다. 아침에 눈 뜨자마자 나 감기인가? 아니죠. 매년 오는 그거. 코는 갑자기 수도꼭지처럼 열리고 재채기는 연속 홍보. 눈은 가려워서 비비다 충혈. 학생은 수업 집중 못하고 직장인은 회의 중 휴지 찾고 어른들은 약 없으면 하루 시작 불가. 오늘 날씨 좋다. 나만 하드모드 시작. 지하철에서 재채기 참다가 표정 연기 장인 되고 결국 한 번 터지면 시선 집중. 감기야 라고 물으면 아니요 그냥 제 일상입니다. 몸은 멀쩡한데 계속 아픈 사람 취급받는 거 이게 제일 억울함. 약 먹으면 졸리고 안 먹으면 지옥이고 환절기 알러지 있는 사람은 이 시기가 그냥 생존 모드 오엔되는 타이밍. 지금도 코 훌쩍이거나 티슈 들고 있으면 우리 같은 팀입니다.